హాయ్ అండి. ఆకాశం అంతా నల్లని మబ్బులతో మొత్తం కమ్మేసిందండి. వర్షం పడుతుందేమో అనుకునే లోపే వర్షం వచ్చేసింది. అంటే వాతావరణం మొత్తం చల్లగా అయిపోయింది. మరి అప్పుడు వేడివేడిగా తినాలనిపిస్తుంది కదా! అందుకని చకచకా వంటగదిలోకి వెళ్ళాను. టకటకా బ్రింజల్స్ తీశాను. వాటిని కట్ చేసి ఆయిల్‌లో ఫ్రై చేశాను. వాటిని శనగపిండిలో డిప్ చేసి మళ్ళీ ఫ్రై చేశాను. వంకాయ బజ్జీ రెడీ అయిపోయింది. వేడి వేడి వంకాయ బజ్జీలు. బయట వర్షం పడుతూ ఉంటే వంకాయ బజ్జీలు తిన్నాం. మొన్న పొటాటో బజ్జీ తిన్నాం కదండి, అందుకనే ఇప్పుడు వంకాయ బజ్జీ తిన్నాం. శనగపిండి, వాము, కారం, ఉప్పు, గరం మసాలా, అల్లం వెల్లుల్లి పేస్ట్ వేసి కలిపేశాను. అందులో వంకాయ ఫ్రై వేసేసాను. అంతే, వేడి వేడి వంకాయ బజ్జీ రెడీ అయిపోయింది. మీలో ఎంతమందికి వంకాయ బజ్జీ ఇష్టమో కామెంట్ చేయండి.